약초로 백세입니다. 반갑습니다. 자, 오늘은 제가 이 산 정상에 가까이 한 8분 능선까지 와봤습니다. 저기가 이 정상입니다. 자, 그리고 저기는 개온나무도 지금 나고 있습니다. 저기에는 산초나무인지 척배나무인지 갈 수가 없어 제가 어렴풋이 이 산초나무인 줄 생각이 듭니다. 볼까요? 가시가 어긋나 있습니다. 자, 산초나무입니다. 나중에 제가 이 영상에 올려 놓도록 하겠습니다. 자, 오늘은 이 식물이 아닙니다. 자, 이 식물은 이 까치 수영입니다. 이 줄기를 만지보면 맨들맨들합니다. 자, 이 꽃이 나중에 이 한쪽으로 싹 꼬부러져서 이 피는 아름다운 이 식물입니다. 그리고 여기에는 달맞이 순도 보입니다. 이 녀석은 왜 이래 높은 데까지 이 씨를 뻗들여서 자라는지 이해가 안 되네요. 강가나 이 들이나 굉장히 많은 식물 중에 하나인데, 자, 지 맘대로 뭐 크겠죠. 자, 그리고 오늘은 자, 보이십니까? 무수한 식물들이 보입니다. 자, 제가 촬영할 식물 중에 하나입니다. 자, 제가 뿌리를 한번 캐내 봤습니다. 아주 튼실하죠. 자, 이 식물의 이름은 물레나물입니다. 인간의 모든 질병의 원인인 염증을 치료해주는 천연 항생제로서의 이 기능을 가진 약초 중에 약초입니다. 아주 보배로운 약초 중에 하나입니다. 꽃이 나중에 물레를 닮아서 이 불은 붙여진 이름입니다. 양지 쪽이나 풀밭, 상기석에서 잘 자라는 물레나물과의 이 단연생 식물입니다. 생략명은 홍한년이며 이 열매를 나중에 약용을 합니다. 성질은 차고 약간 섭니다. 독성은 가지고 있지 않습니다. 키는 약 1m까지 자라며 잎은 이렇게 마주납니다. 자, 보이십니까? 마주나죠? 끝이 바짝하고 투명한 점도 보입니다. 자, 보이십니까? 꽃은 6, 8월에 노란색 바탕에 붉은 빛이 도는 꽃으로 피었다가 그날 피었다가 그날 지는 안타까운 꽃 중에 하나이기도 합니다. 열매는 10월 무렵 5조각으로 갈라져 있으며 씨에는 작은 그물 맥이 있는 게 특징입니다. 그리고 줄기는 곱게 서고 네모집니다. 자, 보이십니까? 자, 네모지죠? 자, 보이시죠? 네모져 있습니다. 위쪽은 녹색이고 아래쪽은 연한 갈색입니다. 자, 보이십니까? 위쪽은 녹색입니다. 그런데 밑으로 내려갈수록 연한 갈색을 보이고 있습니다. 그리고 이 밑부분은 줄기 밑부분은 목질화 되어 있습니다. 이 나무로 완전히 되어 있는 게 아니고 목질화, 나무같이 이제 생겼다는 그런 뜻이죠. 만지면 단단합니다. 이 열매를 대령교, 그리고 이 온포기를 홍한년이라고 부릅니다. 이 성분에는 헤페리친과 단백질, 그리고 카로틴, 니코틴탄, 케르세틴, 캠포롤, 루틴, 이소케르시틴, 하이페린, 탄닌, 이마닌, 그리고 사포닌과 꾸마린, 플라보노이드, 정류 성분을 풍부하게 함유하고 있는 식물입니다. 효능으로서는 단백뇨, 이 단백뇨라면 신장에 생긴 이 건강 문제로 이 소변에 이 단백질이 나오는 증상입니다. 그것을 치료해주는 이 보약 같은 약초입니다. 그래서 인체 내에 이 각종 병원균이나 바이러스, 박테리아균, 대장균을 침입을 완전 봉쇄해 줍니다. 인체 내를 쾌적하게 하는 효능을 가진 식물입니다. 이 천연항생제라면 미생물이나 세균 따위의 이 발육과 번식을 억제하는 물질로 만든 약재입니다. 그것으로서의 이 효능이 아주 뛰어난 약초입니다. 천연항생제로서의 이 약초이다고 말씀을 드립니다. 이 단백질이 소변에 섞여 나오는 증상을 치료해 주어 방광염이나 오줌 소태, 전립선 비대증에 탁월한 효능을 가지고 있는 식물입니다.
원인 모를 두통 치료에도 좋고 간염 예방과 이 항달을 치료해주는 아주 좋은 식물이자 약초입니다. 급성 만성 신부전 염증 항생제에 이상을 보이는 특이 체질과 스테로이드를 많이 사용하여 부작용이 있는 사람, 그리고 항생제를 많이 사용하여 내성이 생겨 잘 낫지 않는 증상에 이 탁월한 효능을 가지고 있는 그 식물입니다. 이 우울증을 극복해주는 최고의 치료제이기도 합니다. 남성, 여성한테 다 좋습니다. 우울증은 여성한테만 있는 게 아닙니다. 요즘은 남성들이 더 잘 걸립니다. 다 좋다는 이야기입니다. 이 강력한 항산화 작용으로 체내의 불법 산소를 제거해 줍니다. 세포의 손상과 세포 조직을 복구하여 이 강력한 항산화 작용으로 이 노화의 이 근원을 뿌리뽑는 아주 탁월한 효능을 가지고 있습니다. 이 혈액이 흐르다가 응고된 혈전을 녹여주어 이 혈액순환을 원활하게 해줍니다. 뇌졸중이나 뇌출혈, 뇌경색 등의 위험 요소를 아예 방지해주며 이 중풍을 예방해주고 후유증까지 치료를 해줍니다. 백혈구 수를 증가해줍니다. 그래서 암세포가 혈관벽이나 혈액 속에 정착하는 것을 방지하여 악성 종양인 암세포를 골라서 죽이는 강력한 항암 효능까지도 가지고 있는 그 식물이자 약초입니다. 시신경세포의 점막을 자극하여 눈 건강에도 아주 좋습니다. 녹내장과 백내장을 예방하고 야맹증도 개선해줘 아주 눈을 맑고 깨끗하게 해주는 효능까지도 가지고 있습니다. 이 코와 기관지 점막을 강화하여 감기와 폐렴, 비염, 천식, 가래를 제거해 줍니다. 그리고 황사나 미세먼지, 중금속에 대한 해독 작용도 아주 강한 효능을 가지고 있는 약초입니다. 몸의 면역력을 높여주어 병균이나 바이러스, 박테리아균, 대장균 등을 살균하는 항균 작용이 탁월하여 신체 내부를 깨끗하고 최적의 환경을 만들어주는 약초이기도 합니다. 혈액 속의 지방의 점유율이 높은 콜레스테롤 수치를 낮춰주어 고혈압과 고지혈 환자에게도 아주 좋은 약초입니다. 췌장에 바이러스가 침투하여 췌장 기능에 문제가 생겨줍니다. 그래서 인슐린 분비의 양을 조절하지 못하는 당뇨병 환자와 합병증을 치료해주는 약초이기도 합니다. 간의 세포를 정식하고 회복, 복구하여 간을 튼튼하게 하고 피로를 회복하게 해주며 간에 쌓인 지방간을 제거해주는 해독 능력이 아주 탁월한 식물입니다. 그래서 알코올 해독과 숙취 해소에도 아주 좋은 식물이기도 합니다. 혈관을 튼튼하게 하여 혈관 경화 증상인 동맥경화증도 예방해주고 각종 성인병을 예방해주는 탁월한 효능도 가지고 있습니다. 그리고 장의 점막을 자극하는 연동 운동으로 숙변을 해결해 줍니다. 변비를 해소하는 아주 탁월한 효능을 가지고 있으며 비만과 다이어트에도 좋은 약초입니다. 소변의 양이 많아지고 힘차게 나오게 하며 몸이 붓는 부종을 없애주는 효능과 신장염, 방광염도 치료해주는 아주 보약 같은 약초입니다. 전초를 캐어서 말려 달여 먹으면 살을 빼주는 다이어트에 정말 좋은 약초입니다. 살을 빼주는데 일가견이 있는 그런 약초 중에 하나입니다. 위점막을 자극하여 위염이나 위궤양을 치료하여 위장의 건강을 최적화시켜 소화력을 증진하는 데도 아주 좋은 약초입니다. 입안에서 냄새가 나는 구내염과 구취 제거, 잇몸 출혈 증상을 완화해주고 자외선을 차단하여 기미, 주근깨, 여드름 등 피부 질환을 치료하여 피부 건강과 피부 노화를 방지해주는 약초이기도 합니다. 몸속에 온갖 쓰레기인 염증을 잡아주어 장염과 대장염, 위염, 구강내염, 방광염, 치주염, 역류성 식도염, 인후염, 임파선염, 편도선염, 폐렴, 기관지염과 싸워서 이길 수 있게 하는 강력한 항염전 작용이 탁월한 식물입니다. 그래서 천년
그 항생제로서의 역할을 해준다는 그런 뜻입니다. 즉 만병의 근원인 염증을 잡아주는 효능이 탁월한 그 약초입니다. 그리고 이 자궁출혈과 토혈, 입에서 피를 쏟아내는 그런 뜻이죠. 각혈과 변열, 혈뇨, 장출혈, 계양출혈, 타박상출혈 등의 이 재혈작용에도 탁월한 효능을 갖고 있는 그 약초입니다. 이 내과 의사들이 말하는 우울증 치료와 이 숙면을 취하지 못하는 불면증을 해소하는데 이 탁월한 효능을 가지고 있는 약초이기도 합니다. 이 급성간염과 신장염, 신부전증으로 몸이 부었을 때 달인 물을 복용하면 효과가 아주 큰 그런 약초 중에 하나입니다. 천년 항생제로서는 최고의 약초입니다. 급성으로 인한 질병에 탁월한 효능이 있는 식물입니다. 열매를 채취하여 살짝 씻어 이 용기에 소주와 함께 밀봉하여 6개월 후에 음용하면 임파선염과 해열, 열을 내려준다는 뜻이죠. 근육통과 간염 등을 예방하는데 이 탁월한 효능을 가지고 있습니다. 봄, 여름 연한 줄기와 잎을 데쳐서 나물로 해먹습니다. 쓰기 때문에 그렇습니다. 한방에서는 뿌리 전체를 제외한 식물 전체를 홍합열이라는 약재로 사용합니다. 구충제와 부스럼을 없애주는데 사용하며 연주창이라면 그 목 부분에 단단한 멍울이 생겨 잘 낫지 않아 통증이 계속 오고 자꾸만 번져 나가는 부스럼의 일종을 치료해줍니다. 거기에 많이 사용합니다. 전초를 채취하여 깨끗하게 씻어 적당한 크기로 썰어 그늘에 말려 1회에 약 2에서 3g 정도를 물 200cc로 달여서 복용하면 아주 좋은 효능을 볼 수 있는 그 약초입니다. 자, 오늘은 물레나물에 대한 설명을 마치고 약초로 백서는 물러갑니다. 감사합니다.